ฮู้ตึงหมดตึงมวลนั้น ใจ้ว่าจะเป๋นประโยชน์ตึงหมด ก็เลยเลือกเอาหลักธรรมกำสอนต่างๆ ตี้เป๋นไปเพื่อก๋านดับตุ๊กข์ เอามาแสดงหื้อกับบรรดาพุทธบริษัท พร้อมกับเตวดาและมนุษย์ตังหลาย หลักใหญ่ใจ๋ความพระสูตรบทนี้เนี่ย สาธุชนญาติโยมทุกท่าน ก็ทำหื้อเฮาได้แนวความคิดอยู่อย่างนึ่งว่า พระพุทธองค์ได้ทรงสอนเรื่องของความตุ๊กข์ นั่นก็ได้แก่ปัญหา และแสดงความดับตุ๊กข์ นั่นได้แก่วิธีก๋านแก้ไข โลกเฮาเนี่ยมันมีตุ๊กข์หลายอย่างญาติโยมทุกท่าน ตุ๊กข์ยากลำบากตางก๋าย บ่มีผ้านุ่งผ้าห่ม บ่มีอาหารจุนเจือแก่ปากแก่ต๊อง ตุ๊กข์บ่ได้แต่งบ่ได้ย้อง ก็กั๋วว่าญาติปี้น้องจะผมาทดูแควน ตุ๊กข์อันเกิดจากเจ็บปวด โรคภัยไข้เจ็บ ตุ๊กข์อันเกิดจากก๋านตี้ร่างก๋ายต้องทนทุกข์ทรมาน กับก๋านทำงานตรากตรำ หรือบางครั้งก็เป๋นความตุ๊กข์ตี้เกิดจากจิตใจ๋เป๋นหลัก ถูกเบียดเบียนบีบคั้น เป๋นเหตุหื้อบุคคลนั้นต้องเกิดความเจ็บปวดใจ๋ บ่ว่าจะเกิดจากคนอื่น เป๋นเหตุเยียะหื้อตั๋วเก่าต้องตุ๊กข์ หรือว่าเกิดจากความบ่สมหวังตี้ตั้งใจ๋ไว้ของตั๋วเฮาเอง รวมความแล้วทุกอย่างมันก็คือความตุ๊กข์ อันได้แก่ปัญหา ตั้งใจ๋สิ่งใดแล้วมันบ่เป๋นไปดังนั้น มันเป๋นตุ๊กข์ อุปาทานโดยย่อ นั้นก็ได้แก่ความเกิดเป๋นตุ๊กข์ แก่เป๋นตุ๊กข์ เจ็บเป๋นตุ๊กข์ และต๋ายเป๋นตุ๊กข์ ทุกๆ สิ่งทุกอย่างนั้น มันเกิดขึ้นเพราะว่ามีความเกิด เมื่อบ่มีความเกิด ความพลัดพรากจากของฮักของชอบใจ๋ ความตี้จิตบ่สมหวังดังจิตใจ๋ ปรารถนาสิ่งใดบ่ได้สิ่งนั้น ความตุ๊กข์เหล่านี้ก็บ่เกิดขึ้น และแหมหลายๆ ตุ๊กข์ตวยกั๋น นั่นก็เป๋นเพราะว่าสภาวะแห่งความเกิดมันเกิดขึ้น มันก็แต๊อะญาติโยมตังหลาย ก็เหมือนกับต๋าเฮาไปสัดต๋าหันสิ่งไหน แล้วเฮาหันแล้วมันบ่ถูกอกถูกใจ๋ก็เป๋นตุ๊กข์ เพราะฉะนั้นเมื่อต๋าเฮาบ่หันเนี่ย เฮาก็บ่เป๋นตุ๊กข์ เรื่องบางเรื่องนั้น เฮาไปได้ยินเข้าใส่ ไปฮับฮู้ฮับซาบอ่านปะก็ดี บ่ว่าเปิ้นจะมาบอกหื้อเฮา หรือว่าก๋านตี้เฮาไปได้ยินเข้าใส่ หรืออ่านปะ อ่านปบก็ต๋าม มันก็ล้วนแล้วแต่เป๋นความตุ๊กข์ทั้งนั้น จ๋นเถิงบางคนเนี่ย ก็เลยบอกไว้ว่า เออ อันเฮาบ่หื้อเปิ้นฮู้ ฮู้ไปก็เป๋นตุ๊กข์บ่ดาย เฮาบ่หื้อมันฮู้ละ ฮู้ไปเดี๋ยวมันเป๋นละวื่นละวือ ส่วนคนบางคนก็บอกว่าบ่ต้องไปฮู้ในเรื่องของคนอื่นนัก ลำพังแค่เรื่องของตั๋วเก่านั้นก็เป๋นตุ๊กข์อยู่ละ แต่คนบางคนเลือกตี้จะไปฮู้เรื่องของคนตังหลาย หรือว่าคนอื่น รวมความก็คือว่าเนี่ย มันเป๋นตุ๊กข์นักหรือน้อย สาธุชนญาติโยมทุกท่าน ความตุ๊กข์มันเกิดขึ้นเนี่ย มันเป๋นภัยใหญ่ในวัฏสงสาร คือพระพุทธเจ้าก่ำลังสอนหื้อเฮาได้ฮับฮู้ ว่าถ้าบุคคลผู้ใดปะความตุ๊กข์แล้วเนี่ย มันเป๋นก๋านเบียดเบียนบีบคั้นสภาพจิตใจ๋ สภาพก๋าย และตี้สำคัญตี้สุดก็คือจิตใจ๋เนี่ย เมื่อความตี้จิตใจ๋ได้ฮับก๋านเบียดเบียนบีบคั้นนักเข้านักเข้า โดยสภาพร่างก๋ายของเฮามันก็สร้างสิ่งสิ่งนึ่ง ตี้เปิ้นฮ้องว่าน้ำต๋า น้ำต๋ามันจะหยดออกมา ทั้งในเวลาตี้เฮาดีใจ๋และเสียใจ๋ แต่โดยนักแล้วก็จะเกิดจากภาวะตี้เฮาเสียใจ๋นักกว่า น้ำต๋ามันเป๋นเครื่องบรรเทาเบาบาง เป๋นเปื้อนตี้ดีในยามตี้เฮาไร้เปื้อน ในยามตี้เปื้อนหักหลังเฮาอย่างเจ็บปวด น้ำต๋าเป๋นเปื้อนตี้ดีสำหรับคนสิ้นหวัง หดหู่ท้อแท้ บ่มีทรัพย์ บ่มีเปื้อนฝูงตี้เกยอยู่ล้อมหน้าล้อมหลัง บ่มีบริวารลูกน้องตี้คอยเอาใจ๋แล้ว น้ำต๋าเป๋นมิตรตี้ดีสำหรับบุคคลผู้ตี้พลาดหวังจากคนตี้ฮัก คนตี้ชอบใจ๋ หวังเหลือเกินว่าเขาจะฮักเฮาเพียงคนเดียว จะมีความจริงใจ๋บ่นอกใจ๋ แต่สุดท้ายก็ต้องมานอกใจ๋กั๋นอยู่ดี จากกั๋นไปด้วยความเจ็บปวด ทิ้งละไว้ซึ่งคำถามว่าเฮาผิดอะหยัง บางครั้งต้องก๋านสิ่งไหนบ่ได้สิ่งนั้นเป๋นตุ๊กข์ หรือบางครั้งถูกใส่ฮ้ายป้ายสี ทำหื้อคนอื่นเกิดความเข้าใจ๋ผิด น้ำต๋าก็เป๋นเปื้อนตี้คอยจะลบเลือนสิ่งเหล่านี้ปลอบประโลมใจ๋ตั๋วเก่า บางครั้งสิ่งไหนตี้เฮาทำผิดพลาด แม้ว่าสิ่งนั้นจะตั้งใจ๋หรือบ่ตั้งใจ๋ก็ต๋าม น้ำต๋าก็อยู่กับเฮา มนุษย์คนเฮามีน้ำต๋าเป๋นตี้ตั้ง บ่ว่าแม่ญิงหรือป้อจาย ต่างแต่ว่าก๋านแสดงออกของแม่ญิงนั้น จะมีน้ำต๋าเป๋นเปื้อนตี้คนตังหลายยอมฮับ แต่สำหรับป้อจายแล้ว น้ำต๋านั้นดูเหมือนกับว่าเป๋นสิ่งตี้บ่ค่อยเหมาะเต้าใด ทั้งๆ ตี้ว่าก็มีจิตมีใจ๋เหมือนกั๋น น้ำต๋ากับป้อจายดูเหมือนเป๋นความอ่อนแอ ปนกับความน่าละอาย ก็เลยมีหลายๆ คนเลือกตี้จะหลั่งน้ำต๋าในยามตี้บ่มีภัย เพื่อกลบเกลื่อนความเจ็บปวดใจ๋ตี้อยู่เบื้องลึกของหัวใจ๋ลงไป ซึ่งบ่เหมือนสตรีตี้พร้อมจะหลั่งน้ำต๋าหื้อคนรอบข้างได้หัน สาธุชนญาติโยมทุกท่าน ถ้าเฮาศึกษาหลักธรรมกำสอนของพระพุทธองค์ ปัญหาทุกๆ อย่างนั้นมันมีตางแก้หมดทุกอย่าง เพียงแต่ว่าเฮาจะแก้ถูกต้อง หรือว่าแก้ไขบ่ถูกต้อง มันจะแก้ไขไปแล้วมันจะได้ผลสักเต้าใด บางครั้งปัญหาต่างๆ ก็ต้องอาศัยระยะเวลาและความอดทน ต้องใจ๊เวลาหื้อนัก คนฮักจะฮักเฮาแต๊ก็ต้องพิสูจน์ พิสูจน์หื้อทราบหื้อฮู้ ก๋านตี้เฮาจะปักหลักไปฮักใผสักคนนึ่ง หื้อมาเป๋นเจ้าเข้าเจ้าของร่วมกั๋นในชีวิตนี้ก็ต้องผ่อกั๋นในระยะยาว บางสิ่งบางอย่างมาในรูปแบบตี้น่าเจื้อถือ น่ายินดี แต่ว่าลงสุดท้ายแล้ว บ่เป๋นชิ้นเป๋นอัน บ่เป๋นก้อน บ่เป๋นสิ่งตี้น่าเจื้อถือได้ ยกตั๋วอย่างเหมือนกับสตรีตี้ผ่อบุรุษเพศ เป๋นบุคคลผู้ตี้หล่อเหลาเอาก๋าน หุ่นฮ่างลักษณะก็ดูดี แต่สุดท้ายภายในจิตใจ๋ของบุคคลผู้มีความหล่อเหลานั้น ก็เปี่ยมไปด้วยซาตาน มารหรือลูเซอร์ฟี ป๋นบุคคลผู้ตี้มีจิตใจ๋ฮ้าย บ่มีความปราณีปราศรัย บางครั้งฝ่ายผู้จายก็หลงใหลในรูปลักษณ์ของแม่ญิงตี้งดงาม ผ่อแม่ญิงนี้ดูเหมือนจะเก่ง แล้วก็จะเป๋นบุคคลผู้ตี้เฮาจะครอบครองเป๋นเจ้าเข้าเจ้าของ เป๋นภริยาของเฮา แต่เมื่อสำเร็จในสิ่งนั้นก็สมหวัง พออยู่กั๋นยาวๆ ไปแล้ว ชักบ่เข้าท่า เพราะว่านิสัยบ่เข้ากั๋นแหมแล้ว เมื่อนิสัยบ่เข้ากั๋น ความขัดแย้งก็เกิดขึ้น เมื่อความขัดแย้งเกิดขึ้น กำว่าเลิกราก็มีโอกาสตี้จะเป๋นไปได้ ละไว้แต่ฮอยจ๋างๆ ตี้อยู่ภายในใจ๋อย่างเจ็บปวด ความตุ๊กข์นั้นมันมีสารพัดตุ๊กข์ ถ้าหากว่าเฮาบ่ใค่ปะความตุ๊กข์เหล่าเนี้ย จะได้ก่อ ก็คงต้องตอบว่าเป๋นไปบ่ได้ เพราะว่าเมื่อเฮาเกิดขึ้นมาแล้วเนี่ย ญาติโยม มันเป๋นของติดติ้วนิ่วเนื่องกั๋น ต่อเนื่องกั๋นมาโดยตลอด เหมือนกับก๋านตี้เฮากิ๋นของแสลง ของคนตี้เป๋นโรคเก๊าท์เนี่ย กิ๋นหน่อไม้ลำๆ ปากั๋นกิ๋นยำไก่เมาะๆ ลำๆ แต่เฮาบอกว่าเฮาบ่เอาเน่อ เจ็บหัวเข่ายูริก เฮาบ่เอา มันเป๋นไปบ่ได้โยม เมื่อเฮาบริโภคของตี้แสลง ต่อหื้อจะลำเปียงไหน เฮาก็ต้องยอมฮับในความเจ็บปวดเหล่านั้นตี้จะตวยมา ข้อนี้ฉันใด ก๋านตี้เฮาเกิดมาแล้ว เฮาจะบอกว่าเฮาบ่ขอแก่นะ บ่ขอเจ็บ บ่ขอต๋าย บ่ขอพลัดพรากจากป้อจากแม่ จากลูกหลานตานเต้า จากภริยาสามีหรือบุตรหลาน ลูกเต้าของเฮา เฮาใค่อยู่ตวยกั๋นเสี้ยงจิรัฏฐิกาล เมินนานต่อไป อายุเป๋นหมื่นเป๋นแสนปี๋ หรืออาจจะเป๋นอมตะ ซึ่งมันเป๋นเรื่องตี้เป๋นไปบ่ได้ทั้งนั้น เฮาขอเกิดมามีแต่ความสมหวัง ปะแต่คนตี้เปิ้นชื่นชมโสมนัส ใผก็บ่มาเล่าหน้าจ่าขวัญเฮา แม้ยามทำผิด เฮาก็ต้องก๋านหื้อคนรอบข้างหรือคนตึงหมด หื้ออภัยเฮาได้และเริ่มใหม่ มันเป๋นไปบ่ได้โยม ขณะเดียวกั๋นความสมหวัง คงจะบ่มีใผปฏิเสธ ทุกๆ คนย่อมจะใค่ได้ความสมหวังทั้งนั้น ขอหื้อเฮาสมหวังเน่อ สมหวังในฮัก สมหวังในเงินทอง สมหวังในหน้าตี้ก๋านงานตี้เจริญรุ่งเรือง บางคนนั้นก็สมหวังกับเรื่องตี้เสี่ยงต๋ายเสี่ยงโจค หื้อถูกลอตเตอรี่ ลอตเตอรี่รางวัลตี้ 1 หื้อถูกหวย เฮาหวังกั๋นอย่างนั้น ก็สมหวังพ่อง บ่สมหวังพ่อง ต๋ามเหตุปัจจัยไป องค์สมเด็จพระสัมมาสัมพุทธเจ้าบอกว่านี่คือวัฏฏะสงสาร ตี้เวียนว่ายต๋ายเกิดอยู่อย่างเอี้ยตลอด เฮาจะปะกับมันกู้ภพกู้จาติโยม เฮาจะปะอย่างเอี้ย มันก็บ่เหลือไปกว่าเนี้ย บ่เสี่ยงโจคกับหวยก็อาจจะเสี่ยงโจคกับเรื่องอื่น หน้าตี้ก๋านงานบ่ได้ทำหน้าตี้ก๋านงานอย่างนี้ก็จะต้องไปแหมอย่างนึ่ง จะต้องเซาะแสวงหาเงินคำ สิ่งของต่างๆ เข้ามาบ้านมาจอง คน หน้าตี้ก๋านงานบ่ได้ทำหน้าตี้ก๋านงานอย่างนี้ก็จะต้องไปแหมอย่างนึ่ง จะต้องเซาะแสวงหาเงินคำ สิ่งของต่างๆ เข้ามาบ้านมาจอง คนบางบ่เต้าตันกิเลสอาสวะตี้เกิดขึ้นในใจ๋ ต๋าหันเกิดตัณหา หูได้ยินเกิดความอยาก ก็เป๋นตี้มาของกำว่า แสวงหา แล้วก็เก็บงำสะสมเพิ่มพูน จ๋นในตี้สุดก็ยิ่งนักขึ้นนักขึ้น แตนตี้นักขึ้นแล้ว ก็จะปอกั๋นละ ก็บ่หันจะปอ เลยมีกำนักปราชญ์ต้านนึ่ง ตี้ค่อนข้างจะอู้อย่างเจ็บปวดปอสมควร แต่เป๋นความจริงว่า คนเฮาบ่ฮู้จักปอจ๋นกระทั่งว่าตั๋วเก่าต๋าย มันฟังผ่อแล้วเหมือนกับบ่ใจ้สิ่งตี้จะไก๋ตั๋วเฮานะโยม อาจจะเป๋นแต๊อย่างนั้นตวยก็ได้ บุคคลผู้ใดก็ต๋ามตี้สามารถจะปลงวางทุกๆ สิ่งทุกอย่าง อยู่อย่างมัชฌิมาปฏิปทา แนวตางสายกลางของพระสัมมาสัมพุทธเจ้า เฮาก็จะมีแต่ความสุขบานหวานใจ๋ หรือดับซึ่งความตุ๊กข์ บรรเทาสิ่งเหล่านี้ไปได้ ถ้าเฮาเดินต๋ามสายกลางนะญาติโยม กำว่าเดินต๋ามสายกลางเป๋นอย่างใด ก็คือบ่หื้อตั๋วเก่านั้นตุ๊กข์ยากนักล้ำไป ฝืดเคืองนักล้ำไป บ่หื้อตั๋วเก่าต้องฟุ่มเฟือย ใจ๊จ่ายอย่างสุรุ่ยสุร่าย บ่มีก๋านวางแผนใจ๊เงินใจ๊ทอง คิดจินักล้ำไป ชีวิตก็ฮู้สึกบีบคั้นเบียดเบียน ชีวิตก็ฮู้สึกว่าบ่สมกับสิ่งตี้เฮาเป๋นอยู่ ใจ๊ชีวิตตี้มันหรูหราเกินไป เพื่อเป๋นหน้าต๋าตางสังคมก็ดี หรือรสนิยมตั๋วเก่า ก็นำมาซึ่งความลำบากในภายหลัง ใจ๊ชีวิตตี้หย่อนยานเกินไป ฉะนั้นก็ ถ้าบุคคลคนเฮานั้น อยู่อย่างมอกปอดี กิ๋นอยู่มอกต๋ามฐานะของเฮา บ่ว่าเฮาจะกิ๋นอาหารภัตตาคารหรูๆ จานเป๋นหมื่น มื้อนั้นเสี้ยงไป 25,000 กับคนแหมคนตี้เป๋นยาจกเข็ญใจ๋ หรือเป๋นจาวบ้านธรรมดา ไปอยู่รอบก๋องไฟจี่ข้าวหลามเหียบอก ถามว่าสองคนเนี้ย เข้าภัตตาหารแล้วเสี้ยง 25,000 ต่อมื้อ กับคนตี้เปิ้นลำบาก หรือคนธรรมดาทั่วไป มากิ๋นข้าวหลามเหียบอกนึ่งต่อมื้อ ถามว่าอิ่มเหมือนกั๋นก่อ มันก็อิ่มเหมือนกั๋นนะโยม ถ้าถามว่าคุณค่าตางอาหารเนาะ มันอาจจะมียิ่งมีหย่อนกว่ากั๋นไป คงจะบ่นัก ลางบ่ลาง ดีบ่ดี คนตี้ไปนั่งอยู่ระดับภัตตาคาร ก็บ่แน่ว่าจะได้อาหารตี้หรูหรา และมีคุณค่าตางอาหารสูงสุดเสมอไป เพราะว่าอาหารเหล่านั้นตี้ทำ ตี้เยียะมาวัตถุดิบก็อาจจะมาจากต่างตี้ อาจจะมาจากปูจากป๋าตี้เปิ้นแจ้แข็งมา มีสารปนเปื้อนสารพิษมาเป๋นของแถม แต่ก็ต่างจากคนตี้ก่ำลังเผาข้าวหลาม จี่ข้าวหลามเมืองๆ กลับได้อาหารอันโอชะ แสนอร่อย หนุกงา เอาข้าวไปหนุกกับงา บริโภคกิ๋นกั๋นก็ได้แคลเซียม ได้คาร์โบไฮเดรต บริโภคกั๋นต๋ามมีต๋ามเกิด สองคนนี้ก็บ่หันใผตี้จะต้องบ่อิ่ม หรือว่าเดือดร้อนใจ๋ อยู่ตี้ก๋านใจ๊ชีวิตของแต่ละคน ถ้าเฮาใจ๊ชีวิตเป๋นปานกลาง ความตุ๊กข์เหล่านั้นก็ค่อยๆ บรรเทาเบาบางลง แต่ก็บ่หมดสิ้น ตึงหมดไปเหียทีเดียวอะ ถ้าเฮาใค่ดับตุ๊กข์ พุทธองค์ทรงตรัสไว้ว่าความตุ๊กข์เนี่ยมันเกิดตี้จิตใจ๋ นักปราชญ์เลยบอกว่าดับทุกข์ตี้ดับตี้ใจ๋ ดับไฟดับตี้เชื้อ ถ้าเฮาใค่หมดจากความตุ๊กข์ก็ดับตี้ใจ๋ บ่ต้องไปแก้ไขคนอื่นเขา คนอื่นนั้นก็บ่ได้มาดับความตุ๊กข์ต่างๆ เหล่านั้น ถ้าว่าตั๋วเฮาปฏิเสธบ่เอาเหียแล้ว บ่มี บ่เจื้อ บ่ฟัง ป่วยก๋านคนอื่นก็จะมาบอกอันใด หรือขณะเดียวกั๋น ต่อหื้อคนอื่นจะเดือดร้อนวุ่นวาย กล่าวอย่างใด มีผลกับเฮา ถ้าใจ๋เฮานิ่ง เฮาสงบ ความตุ๊กข์เหล่านั้นมันก็บ่เกิดขึ้นนะ ญาติโยมตังหลาย ต่อหื้อเกิดขึ้นกระทบมาก็มีเป๋นส่วนน้อย ตี้สุดมาแล้ว ถ้าคนเฮาบ่ใค่เป๋นตุ๊กข์ก็บ่ต้องมาเกิด เพราะว่าความเกิดเป๋นตี้มาของความตุ๊กข์ตึงมวล อย่างตี้อาตมาอุปมาเปรียบเทียบไปเหมือนครั้งแรก ว่าก๋านกิ๋นอาหารแสลงของคนป่วยเป๋นโรคเก๊านั่นน่ะ ถ้าบอกว่าอาหารยำไก่นั้นมันลำ แต่บอกว่าบ่ค่อยได้เจ็บปวดต๋ามข้อต๋ามกระดูก มันเป๋นไปบ่ได้ แต่ถ้าบ่ใค่เจ็บใค่ปวดอย่างใด ก็เหมือนหมอเปิ้นบอกนั่นแหละโยม ว่าหื้อหลีกเลี่ยงอาหารเหล่านี้เน่อ อาหารอันใดตี้คนเป๋นโรคไตควรหลีกเลี่ยง ถ้าเฮาหลีกเลี่ยงแล้วเฮาก็บ่เจ็บบ่ปวดหรอก ข้อนี้เปรียบเทียบฉันใด เหมือนองค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า ได้สอนหื้อหมู่เฮา บอกว่าอะหยังตี้มันเป๋นตุ๊กข์เนี่ย เปิ้นก็เหมือนหมอนั่นกะ หมอบอกหื้อเฮาเว้นเน่อ โรคเก๊าบ่ดีกิ๋นอันนี้ อันนี้ อันนี้ เฮาเว้นแล้วเนี่ยก็เฮาก็บ่ปวด พุทธเจ้าตรัสสอนเฮาว่าบ่ดีปฏิบัติตั๋วอย่างอี้เน่อ หื้อละความชั่ว ประพฤติความดี ทำจิตใจ๋หื้อผ่องใสบริสุทธิ์ ถ้าเฮาจะป๊นจากตุ๊กข์ได้ เดินต๋ามสายตางอริยมรรคมีองค์แปด ก็เหมือนหมอแนะนำคนไข้ แต่เมื่อใดตี้เฮาเหลือกำหมอ เฮาก็ยังกิ๋นครัวใน เครื่องในต่างๆ ด้วยความเอร็ดอร่อย แล้วก็เดี๋ยวเฮาก็ต้องได้เจ็บได้ปวดขึ้นมา เพราะมันเป๋นอาหารแสลงของโรคเฮา ตั๋วเฮาเองก็เหมือนกั๋น เมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสสอน ว่าถ้าใค่ป๊นตุ๊กข์ บ่ใค่มีความตุ๊กข์ ก็ต้องปฏิบัติต๋ามหลักธรรมกำสอน ศีล สมาธิ ปัญญา สิ่งไหนดีเยียะก็เยียะ สิ่งไหนดีเว้นก็เว้น ชีวิตมันก็จะมีแต่ความสุข บ่ดีใจ๊ชีวิตหื้อมันฟุ่มเฟือยล้ำ หื้อมันฝืดเคืองล้ำ มอกปอดีก็มีความสุข ก๋านจะอู้จะจ๋าใผต้องใจ๊ปิยวาจา เจรจาถ้อยกำตี้อ่อนหวาน ก็มันก็ยังหื้อเกิดความสุขได้ บ่เบียดเบียนบีฑาบีบคั้น ทำร้ายทำลาย เต็กเหงรังแกเปิ้น นั่นก็เป๋นความสุขตี้อยู่ร่วมกั๋นด้วยก๋านบ่เบียดเบียนได้ ก๋านพิจารณาเถิงสิ่งต่างๆ แล้วอยู่คนเดียว อยู่กับลมหายใจ๋ อยู่กับความสงบ อันนี้ยอดแห่งความสุขตึงหมด เพราะว่าพระพุทธองค์ตรัสไว้ว่า สุขอื่นจะยิ่งกว่าความสงบไปบ่มี ภายใต้ความสงบของจิตเนี่ย คนบางคนบนโลกเนี่ย ญาติโยม บ่ต้องบนโลก เมืองไทยเฮาเนี่ย เมืองเหนือก็ได้ บางคนเกิดมาเนี่ยบ่เกยทำสมาธิเลยนะ บางคนเกิดมานี่ปฏิเสธ ไปนั่งสมาธิมันเป๋นของตุ๊เจ้า มันเป๋นของป้อขาวแม่ขาวซาลาเปา ว่าอย่างนั้น หรือบางคนบ่ได้กล่าวดังนั้นก็จริง แต่ว่าบ่หุมบ่ชอบในก๋านตี้จะทำสมาธิ เมื่อเฮาบ่ทำสมาธิ บ่ปฏิบัติอย่างอั้น เฮาจะเข้าเถิงความสุข ตี้เตี้ยงแต๊ได้อย่างใด บางคนเกยนั่งสมาธิก่ะ แต่นั่งบ่เกิน 5 นาทีอะ เลยหั้นกะเดียวมันก็ฟุ้งละ ก็บ่ลองปฏิบัติหื้อมันข้ามความฟุ้งไปก่อนได้ แล้วมันจะปะความสุขตี้แต๊ได้อย่างใด บางคนบ่เดินจงกรม เดินไปก็ โอ้ ปวดแข้งปวดขา ก็บางทีเดินไปแอ่วกั๋นเนาะ ต๋ามห้างก็ดี เดินไปแอ่วกาดแอ่วลี ก็บ่หันจ่มว่าปวดเลย มันอยู่ตี้ตั๋วของเฮาแหละ ญาติโยมตังหลาย ลองฝึกลองปฏิบัติ เฮาอดทนก็เพื่อตี้จะบรรลุมรรคผล เมื่อเฮาบ่ลองเฮาก็บ่ฮู้ ถ้าเฮาสะสมสิ่งเหล่านี้ไว้ก็เป๋นหนตางแห่งมรรคผลป๊นตุ๊กข์ได้เหมือนกั๋น สาธุชนญาติโยมทุกท่าน สัปดาห์ตี้ผ่านมาก็บ่ได้ปะกั๋นเนาะ เนื่องจากภาระหน้าตี้ต่างๆ ตลอดจ๋นเถิงก๋านตี้เฮาจะต้องมีเหตุปัจจัยอื่นใดตี้จะต้องบ่ได้จัดรายก๋าน บ่ได้มาปะกั๋น แต่วันนี้ก็ได้มาปะกับญาติโยม 083 935 7219 083 935 7219 เจริญปอน ญาติโยมโทรเข้ามาตั๊กตายอู้จ๋ากั๋นในเจ๊าวันนี้ ในช่วงเวลาเจ๊าตี้หนาวเย็น เพราะช่วงนี้บรรดาพระสงฆ์องค์เจ้าภิกษุสามเณรก็ปากั๋นไปปฏิบัติธรรม รุกขมูลกรรม หมายเลขโทรศัพท์ตี้เข้ามาตั๊กตายสายแรก 5746 อยู่ไปตังใด จื้อว่าใดก็เดี๋ยวจะลองถามผ่อเนาะ เจริญปอนโยม ไหว้สาครับ โยม ครับ ผู้ติดตามรายการนะครับ อ๋อ อนุโมทนาโทรเข้ามา รายการครับ ฟังเลยนะครับ อนุโมทนา สบายดี นะครับอาจารย์ ต๋ามอัตภาพโยม ก็เลย เมื่อคืนนี้ได้ฟังกั๋นอยู่ ผมรู้เนาะ อ๋อ เอาว่าใดก็โยมว่าแหมกำเหรอ เนาะ ตอนกลางคืนนี้ได้ฟังกั๋นอยู่ ผมรู้นะครับ อ๋อ ต๋อนกลางคืนบึดนี่ได้ฟังอยู่เนาะ เพราะต้องได้จัดรายก๋านเป๋นปกติอยู่ละ ครับ ครับ สาธุ สบายดีเนาะ สบายดีเหมือนกั๋นนะโยมนะ ครับ ครับ ขอกำลังใจ๋ตี้อาจารย์นักๆ ครับ เจ้นเดียวกั๋น ครับผม สาธุ อนุโมทนา 1287 เจริญพรคุณโยม เจ้า พระอาจารย์ ฟังอยู่นะเจ้า อ๋อ จากตี้ไหนโยม สันขยอมเจ้า สันขยอม จื้อว่า แม่จันทาเจ้า คุณโยมแม่จันทาเนาะ เจ้า ฟังตลอดเจ้า แต่ว่าพูดแล้วก็บ่ได้ฟังอ่ะเจ้า แม่นละ เพราะว่ายิ่งก่อนๆ นะ อาตมาก็ติดไปอบรมตี้วัดปากน้ำภาษีเจริญ เปิ้นเอาตุ๊เจ้า เจ้าอาวาสใหม่ไปอบรม อ๋อ เจ้า เจ้า ได้ยินท่านว่าอยู่เจ้า พูดก่อนนั่นน่ะ ใช่ เจ้า จะได้ก็ แต่เรา ได้ไปปฏิบัติ หนาวก็เจ้า ถือว่าแต่หนาวก็เจ้า อ๋อ ก็หนาวอยู่ หนาวเย็น หมอกสลดๆ นี่กะ หมอกปอดี เจ้า ก็ฮักษาสุขภาพกั๋นตวยนะโยมเนาะ เจ้า สาธุ อนุโมทนาเน่อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า เจริญปอน เจ้า ไหว้สาเจ้า ก็ต้องฮักษาสุขภาพกั๋นหื้อดีตวยญาติโยมทุกท่านนะ สุขภาพก๋ายก็ต้องฮักษาด้วยผ้าห่มผืนใหญ่ แต่สุขภาพใจ๋ก็ต้องเอาศีลธรรมกรรมฐานเข้าปกปักฮักษา ห่มกับตนกับตั๋วตี้จิตตี้ใจ๋เฮาเนาะ 8075 เจริญปอนคุณโยม ไหว้สาเจ้า จื้อหยัง แม่จันทอง บ้านเชียงดอนเจ้า อยู่บ้านไหนโยม บ้านเชียงดอนเจ้า พระนอนเนาะ ได้ โฮงยา อ๋อ อนุโมทนา ปกติได้นั่งสมาธิภาวนาก่อ เจ้า ฟังแต่คืน ฟังได้เนี่ย ก็นอนหลับเจ้า ดีละ เปิ้นว่าเกิดความเคยชินเนาะ จ้ะ จ้ะ อันนี้วันพระวันศีลค่ะ จ้า เดี๋ยวนะเจ้า เอาไปจ้า ไปอยู่ วัดอ่อนเจริญธรรมเจ้า ก็ดีละ ดีละ อนุโมทนาเนาะ ปฏิบัติธรรมจึงเป๋นสิ่งตี้ดีสนับสนุนเนาะ จ้ะ สาธุเนาะ เจ้า เป๋นวัดอันนี้ สิริคุณชัย สันยกเส้นนะจ๊ะ วัดใดก็โยม เสียงโยมเบาอะ สิริคุณชัย สันยกเส้นนะใก้ อ๋อ ท่านเจ้าคุณนะกะเนาะ เจ้า วัดท่านเจ้าคุณ บ้านลูกสาวก็อยู่ตังเหนือบ้านท่านนั่นเด้อ อ๋อ อ๋อ หมายถึงว่าวัดหลวงพ่อท่านเจ้าคุณเนี่ยนะ วัดพระธาตุหริภุญชัย บ้านลูกสาวคุณโยมนี่อยู่ตังเหนือเนาะ เจ้า เจ้า บ้านเป๋นนี่บ้านของปี้ของเปิ้นหั้นจ้ะ อ๋อ อยู่ไปตังใด ตังประตู๋ต้านางกา หรือว่าอยู่ไปตังอันข้างโฮงเฮียนเมธีปู้น ตี้โฮงเฮียนสวนบุญเก่านั่นน่ะ ตี้สวนเด็ก ตี้เด็กเล็กอยู่แต่ก่อน บ้านหนองสงคืนเจ้า อ๋อ คำว่าเหนือในตี้นี้ก็คือไปตัง อ๋อ แหมหมู่บ้านนึ่งก็นึกว่าอยู่ติดกับวัดเลยวะ บ้านของเจ้าคุณเปิ้นอยู่ แม่บ้านลูกสาวเจ้า อ๋อ อ๋อ อยู่ตำบลหนองเจียงคืน บ้านหนองเจียงคืน อ่ะ ฮู้จักกะ เจ้า สาธุโตยเนาะ เจ้า สาธุ เจริญปอน ต้อง 2823 เจริญปอนโยม นมัสการเจ้า นี่ โอ้ แม่ดารันแปด สารภีนะเจ้า โอ้ ฟังชัดเจนดีแต๊ๆ เลยโยม เจ้า แล้วทีนี้แบ่งปันปันส่วนตี้ต้านว่านะ ถูกต้องเนาะ เฮาจะมีวิจารณ์ไปตังแน่เนาะ แม่น ปันปันส่วนข้าเจ้าถูกใจ๋เนาะ เพราะว่าเฮานั่งเดียวบ่ได้ไปหลายตี้อะ อ๋อ บ่ได้ เจ้า บ่ได้ไปหลายตี้คือ บ่ได้ตานหลายตี้นะ บ่ได้ตานหลายตี้ อ๋อ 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 เฮาก็ไปตี้น้อยๆๆ ก่อน ไปต๋ามตี้เฮาไปได้เยียะได้นะโยม เจ้า เจ้า เนี่ย ต้านว่าแบ่งปันปันส่วนถูกแล้วเนาะ เป๋นปุ้น เป๋นปุ้นนะกะ กิ๋นก็ไว้กิ๋น ตานก็ไว้ตาน เอี้ย ต้าน โอ้โห เปิงใจ๋นะต้านเนาะ เออ อั้นหมอ เปิงใจ๋กะ ก็ว่า อนุโมทนาจะใดก็ เจ้า เป๋นก๋ำลังใจ๋หื้อโยมเนาะ เจ้า เป๋นก๋ำลังใจ๋หื้อต้านตวยนะเจ้า เหมือนกั๋น สาธุ อนุโมทนานะ ขอบพระคุณเป๋นอย่างสูงนะเจ้า สาธุ เจ้า วัดอะหยังก็ค่ะ โยม อาตมาอยู่วัดหนองเงือกเนี่ย เออ หนองเงือก แม่นแล้วเนาะ หนองเงือก ละปูนเนาะเจ้า ใจ้ละ เจ้า นั่นกะ สาธุ อนุโมทนา อยู่กั๋นอยู่เนาะ สาธุ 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 เจ้า บางทีโยมโทรเข้ามา โยมต้องปิดวิทยุก่อนนะฮะ เพราะเสียงมันเกิดการย้อนกลับเข้ามา 0364 เจริญปอนคุณโยม ไหว้สาเจ้า ต้านพระครูเจ้า โทรมาจากตี้ไหนเนี่ย วัดเกตการามเจ้า วัดเกตการาม จังหวัดเจียงใหม่ อยู่ติดกับวัดเลยกะโยม เจ้า อยู่ห่างสักเกิ่งโลเนี่ยเจ้า อ๋อ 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 ปกติแล้วได้ไหว้พระทำสมาธิอยู่กับลมหายใจ๋กะโยม เจ้า เนี่ยเป๋นเตื้อ ฟังต้านอยู่ตลอด บางทีก็โทรบ่ติด โทรบ่ติด บางทีก็บ่ได้โทรเจ้า อาตมานี่อาจจะปะยากหน่อยโยม ติดละเตื้อ บางเตื้อบ่ได้จัดนี่นะ เจ้า แต่ก็ไปลืมติดต๋าม ได้ป้ายเสียงเจ้า โอ้ อันนี้ธรรมะจัดดีอะเจ้า ฟังอยู่ตลอดกะ เจ้า ก็เอาไปพิจารณา เอาไปปฏิบัติดูเนาะ เจ้า โชคดีนะโยมนะ เจ้า ไหว้สาเจ้า สาธุ อนุโมทนาผลบุญกับญาติโยมทุกๆ ท่านเนาะ ตี้ได้โทรเข้ามา 3956 เจริญปอนโยม เจ้า นมัสการเจ้า พระอาจารย์ ว่าจะใดโยม บ่ได้ปะกั๋นเมิน บ่ได้ปะกั๋นเมิน ก็มีข่าวก้าวหน้าเหมือนกั๋น โยมเนี่ยจะตั้งกฐิ จะตั้งผ้าป่า เพื่อสมทบทุนหาเงินเข้าตังวัดอะเจ้า อ๋อ ตังวัด หมายถึงวัดใดจ๊ะ วัดฝายหินนะเจ้า อ๋อ กะเปิ้นมีกิจกรรมจะทำอะหยังก่อ เกี่ยว กี่ยวกับปัจจัยนี่สมทบทุนมูลนิธิ หรือว่าอะหยังอย่างใดโยม บ่ใจ้เจ้า ก็คือธรรมะคลายเครียดของโยมเจ้า คือเอาคนฟังเนี่ยมาเจอกั๋น อ๋อ มานั่งกิ๋น เมื่อใด เมื่อใดเนี่ย เมื่อใดยามใด วันตี้ 7 มกรา วันตี้ แล้วก็คลื่น 104 จะมาถ่ายทอดสดด้วย อ๋อ คือกลุ่มตี้ฟังธรรมะคลายเครียดอี้เนาะ เจ้า อ๋อ แล้วก็เรียนเชิญกลุ่มอื่นด้วยเนาะ ตี้ฟังเนาะ เออ ก็ดีเหรอ ตี้ฟังด้วย อยากจะมาชม อยากจะมาฮ่วมด้วยก็ได้เนาะ อ๋อ คือกำลังบอกว่าจะบอกข่าวสารเนาะ บอกแจ้งข่าวสาร ว่าจะมีก๋านร่วมปะกั๋นตี้วัดฝายหินอี้เนาะ เพื่อตี้จะทำบุญโตยอี้นะ ทำบุญแล้วก็เป๋นก๋านปะกับกลุ่ม เฮาจะตั้งต้นตี้สวน บ่ใจ้ตี้วัดฝายหินนะ อ๋อ ตี้ไหนเอ่ย สวน Into the Flower สวนดอกไม้สวยๆ เนาะ อ๋อ อั้นกา ตั้งอยู่ตี้ไหนสวน ตี้ป่าคอยเหนือเจ้า ป่าคอยเหนือ ตี้หั้นนี่จะกว้างมาก แล้วก็บรรจุคนได้นัก อ๋อ แล้วทีนี้เฮาก็จะ เปิ้นไป เอาเงินตี้ได้เนี่ย เอามาสมทบก้าน้ำ ก้าไฟฟ้า ก้าโทรศัพท์ของตางวัดนะเจ้า อ๋อ คล้ายๆ ว่ามาเพื่อตี้จะเป๋นก๋านส่งเสริมสนับสนุนเนาะ ก๋านเผยแผ่ของตางวัดตางวา อยากหาเงินหื้อตางวัดพ่องเนาะ ก็ดี เป๋นประโยชน์ขนาดเลยโยม อาตมาว่า เพราะว่าจะได้กระจายเสียง จะได้ประชาสัมพันธ์ออกไปเนาะ ท่านไหนตี้มีความสนใจ๋ก็ไปปะ เปิ้นเดินทางไปอย่างใดโยม เปิ้นไปตางแบบไหนตางใด ก็มีหลายอย่างเนาะ ถ้ามาจากวัดโสภณารามเนาะ ข้ามสะพานมาก็จะหันป้าย Into the Flower เนี่ย ป้ายใหญ่ๆ เลย อ๋อ เจ้า มาตางวันออกก็เหมือนกั๋นเนาะ อ๋อ มาตางก๋านนำโชคเนี่ย ก็จะหันเหมือนกั๋น ป้ายนี่สวยงามมาก โอ้ ดี อนุโมทนา แล้วก็ย้ำแหมกำนึ่งว่าจัดวันไหนเวลาใดโยม วันตี้ 7 มกราคมเจ้า 7 มกรา เวลา วัน เริ่มตั้งแต่ 9 โมงเนาะ เจ้า เริ่มตั้งแต่ 9 โมงเป๋นต้นไปเนาะ เจ้า แล้วก็จะถวายแต๊ๆ เวลาเต้าใดเนี่ย ประมาณไว้ต๋ามกำหนดก๋าน คงจะช่วง เป๋นช่วงต๋อนเย็น เพราะว่าทุกครั้งเนี่ย บ่าย 2 บ่าย 3 แต่ช่วงนี้จะคงจะลากยาวไปถึง 5 โมงอะ อ๋อ เหตุผลก็เพราะว่ากิจกรรมหลายอยู่เนาะ เจ้า เหตุผลหลายอยู่ ถ้าจะมีก๋านตอบปัญหาธรรมะอะหยังก็อยู่เจ้า เจ้า ดีละ ก็อนุโมทนาตวย เจ้า จะได้ผู้ตี้มีความสนใจ๋ก็ไปได้เนาะ ถ้าอยู่ใก้นี่จะดึงมาตวยละ นะ เจ้า อนุโมทนาบุญเนาะญาติโยมเนาะ สาธุตวยนะคุณโยมนะ เจริญปอน ก็เป๋นนาบุญอันดีเนาะ กับญาติโยมตี้เปิ้นตั้งใจ๋ คุณโยมดีเจพิสมัยนะ ตี้ได้จัดรายการธรรมะคลายเครียด แล้วเปิ้นก็เจิญจวนนะ สำหรับญาติธรรมทุกท่านตี้มีความสนใจ๋นะ เฮาไปร่วมกิจกรรมกับเปิ้นนะ ตอบปัญหาธรรมะนะ จัดกิจกรรมเปิ้นมีแหมหลายหลากหลาย ตลอดจ๋นเถิงสตางค์ตี้ได้จากก๋านตี้เปิ้นตอดผ้าป่าก็จะสมทบทุนในก๋านเผยแผ่นะ งานเผยแผ่ของวัดฝายหิน ต๋ามวัตถุประสงค์เจตจำนงหมายของคณะของคุณโยมเปิ้นเนาะ ฉะนั้นผู้ตี้เป๋นญาติธรรมหรือนักฟังรายก๋านนะ ฟังรายก๋านอยู่นั้นมีความสนใจ๋อยากจะไปก็ต๋ามตี้เปิ้นได้นัดแนะบอกไว้เนาะ 0544 นะ โทรเข้ามา เจริญปอนคุณโยม นมัสการครับ ผมป้อสมบูรณ์ ลุนแม่ริมนะครับ อ๋อ ผมฟังรายการท่านอยู่เนอะ บ่ได้ฟัง บ่ได้ปะกั๋นจั๊ดเมิน ครับ มัน แต่ผมฟังทุก ทุกพุธอะครับ แล้วแต่ผมบ่ได้โทรได้ครับ เออ ดีละ ได้โทรมาพ่องก็ดีกั๋น ครับ ครับ ก็ธรรมะท่านนะ ต๋อนเจ๊านี่ โอ้ ถูกอกถูกใจ๋ดี สาธุ ดีใจ๋ แต่ก็ ครับ เป๋นก๋ำลังใจ๋เนาะ ครับ โยม ครับ อย่างท่านอาจ๋ารย์ว่านะ กิ๋นร้านอาหารเงินเป๋นหมื่น เฮากิ๋นข้าวหลามเฮาก็อิ่มเนาะ โอ้ แม่น มันก็อิ่มเหมือนกั๋นนั่นเนาะ เออ อิ่มเหมือนกั๋น โอ้ ผมแน่นอกแน่นใจ๋อย่าง ใจ้ ใจ้ ธรรมะท่านแม่เจ้านี่ โอ้ เข้าใจ๋ดีขนาด อนุโมทนาโยมแต๊ๆ เลย ครับ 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 ก็นมัสการครับ อ๋อ เต้าเอี้ยละกา ครับ วางนี้ไปตางใด เดี๋ยวอู้กั๋นก่อนฟังเต๊อะ ครับ อ๋อ วันนี้ก็ผมก็ทำงานอยู่กับเจ้านายครับ อ๋อ สวนเขาอยู่ ไปทำงานที่ต๋ามในส่วนของ ผอ. ตี้เปิ้นเป๋น ผอ. อยู่ตี้กรมพัฒนาที่ดินแม่ริม อ๋อ สาธุตวย แล้วก็ใค่ถามโยมว่า ครับ ตางปู๊นเปิ้นเข้ากรรมกั๋นก่อ โยมได้ไปทำบุญก่อ ตางเพเปิ้นบ่เข้าครับ ตางเจียงใหม่เฮานี่นะ บ่ได้ยินข่าวตี้ไหนว่าเปิ้นเข้ากรรม อ๋อ ผมฟังรายก๋านนี่ทุกๆ ต๋นตี้เปิ้นว่านี่ เปิ้นอู้มานี่มันจะเป๋นตางละปูนนี่นักนะ อ๋อ ตางเปิ้นเข้ากรรมนะ เป๋น ตางเจียงใหม่นี่บ่ล่ำมีครับ อ๋อ เปิ้นบ่ใค่นิยมกั๋นเต้าใดเนาะ มีเป๋นตี้ ครับ ถ้าว่าเปิ้น ครับ ถ้าว่าเปิ้นจะแป๋งอย่างตางป่าเห้วป่าจ๊านี่ เปิ้นจึงจะเข้ากรรมนะ อ๋อ เข้าใจ๋ละ เปิ้นบ่ได้เข้าเรื่อยไปครับ เป๋นความนิยมของแต่ละพื้นที่ว่าอย่างอั้นเนาะ ครับ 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 อนุโมทนาได้ข้อมูลดี ครับ สาธุเน่อ ครับ นมัสการครับ เจริญปอน ก็ดูแลสุขภาพกั๋นตวยเน่อ ญาติโยมทุกท่านทุกคน อากาศเปลี่ยนแปลงไปละ เริ่มเข้าสู่หน้าหนาวอย่างสมบูรณ์เนาะ เสื้อยาว แขนยาว กางเกงขายาว มีตี้ไหนก็มีถุงน่อง ถุงตี๋น ถุงมือ หมวกนะ ใส่กั๋นไป ผ้าปันคอนะ ก็เฮาจะหันว่าเปิ้นมีก๋านเข้ากรรมนะ เต้าตี้ก็เพิ่งจะฮู้เหมือนกั๋นว่า เออ เปิ้นบ่ค่อยนิยมเต้าใดนะ ตางเจียงใหม่ก็เข้าใจ๋ว่าคงจะมีเป๋นบางพื้นตี้ แล้วก็เปิ้นจะก่อจะสร้างอะหยังก็เถิงจะมีก๋านปฏิบัติเนาะ แต่ตางละปูนเนี่ยเป๋นความนิยมเลยนะฮะ ถือว่าเป๋นความนิยม จะเรียกว่าเป๋นประเพณีหรือว่าตี้ปฏิบัติกั๋นเป๋นประจ๋ำปี๋เลยก็ว่าได้นะฮะ จัดกั๋นก็เนี่ยภายในตำบล อย่างตำบลนั้นมีวัดอยู่สักแปดวัดนะ ก็สลับกั๋นไปนะ ปี๋ตำบลนั้นก็แปดวัดนั่นน่ะ ปี๋นี้วัดนั้นจัด ปี๋นั้นแหมวัดนึ่งจัดไป สลับกั๋นไป หรือบางวัดบางวาเปิ้นจะก่อจะร่างสร้างแป๋งอะหยังขึ้นมา เปิ้นก็อาจจะขอลัดคิวกั๋นนะ ก็เต้าตี้ได้ฟัง ได้ยินได้ฟังครูบาอาจ๋ารย์มาเนาะ ญาติโยม ก๋านปันเข้ากรรมเนี่ย รุกขมูล หรือว่าโสสนกรรม ก็ได้ฮีตจารีตประเพณีมาจากครูบาเจ้าศรีวิชัยนะ ซึ่งครูบาเจ้าศรีวิชัยเนี่ยเปิ้นก็ปฏิบัติต๋ามธุดงค์ 13 ต่อมานี่ก็สืบเนื่องติดติวนิ่วเนื่องกั๋นมานะ ครูบาอาจ๋ารย์ บ่ว่าจะเป๋นวัดพระพุทธบาทตากผ้า ครูบาพรหมา พรหมจักโกเนี่ย เปิ้นก็ได้มาฟื้นในก๋านปฏิบัตินะ รวมเถิงครูบาอาจ๋ารย์แหมหลายๆ รูปหลายต๋นนะฮะ ตี้เก่าๆ นะ ยุคนั้นสมัยนั้นเปิ้นปฏิบัติกั๋นเนี่ย บ่ได้มีเกี่ยวกับเรื่องของก๋านก่อสร้างนะฮะ บ่ได้มีก๋านก่อสร้าง พอดีนะ ได้เข้าอยู่โสสนกรรม ปฏิบัติธรรมกั๋นแล้วเนี่ย ญาติโยมก็ไปส่งข้าวจังหัน แล้วก็เกิดหันว่า เออ ตี้พักของพระสงฆ์องค์เจ้า เวลาญาติโยมมาตานเนี่ย มันบ่ค่อยมีนะ ก็เลยญาติโยมก็ปากั๋นตั้งอกตั้งใจ๋ก่อร่างสร้างแป๋งนะ ฮับอาสาก็เป๋นก๋านสร้างกั๋น อย่างก็ได้ศาลาไปหื้อหลังนึ่งอย่างเงี้ย คนตังหลายก็มาหันว่า เออ ก็เกิดประโยชน์ดีลอ เมื่อตุ๊เจ้าเปิ้นปฏิบัติขัดเกลากิเลส เฮาก็ปากั๋นไปส่งข้าวจังหันนะ ต่อมาในรุ่นหลังๆ ต่อมา ต่อมาก็เป๋นก๋านบริจาคเพื่อก๋านก่อสร้างไปตวยนะ วัดปฏิบัติตวย สลับไปสลับมา บ่าเดี่ยวก็ก๋ายเป๋นก๋านปฏิบัติแบบพัฒนาไป ก็เป๋นไปต๋ามยุคสมัยนะโยม ญาติโยมตังหลาย คนตี้โทรเข้ามาแหมสามสี่สายบ่ได้ฮับ ต้องขออภัยตวยเน่อ โทรเข้ามาใหม่ญาติโยมตังหลายนะ โทรเข้ามาแหมกำนึ่งเนาะ อยู่ดีมีสุข บ่ได้ปะกั๋นเมินเนาะ โทรเข้ามากั๋นหลั่งไหล โทรเข้ามาบ่ขาดสายแต๊ๆ เลยนะ ก็ขออนุโมทนากับ กุศลเจตนาของญาติโยมตี้ได้โทรเข้ามาตั๊กมาตายมาอู้กั๋นเนาะ จัดรายก๋านก็เมินๆ ในปะกั๋นเหียเตื้อนะ 7 วันในเตื้อ บางเตื้อก็บ่ได้จัดนะ ด้วยเหตุปัจจัยหลายอย่างตวยกั๋น ติดธุระพ่อง อะหยังพ่องเนาะ 9948 เจริญปอนคุณโยม กราบไหว้สาพระอาจารย์เจ้า จากป่าเส้าเนาะ เจ้า เจ้า ช่วงนี้เป๋นช่วงเข้ากรรมเนาะ พระอาจารย์เนาะ แม่นละ ไปทำบุญตางใด ช่วงนี้ยังไปเตื้อไหน เตื้อใดเตื้อเจ้า ตำบล บ้านเฮานี่มัน เจ้า ตำบลอุโมงค์นี่ยังบ่มีตางใดเตื้อเจ้า อ๋อ ว่ากั๋นเตื้อเนาะ เจ้า แล้วก็อันตำบลแม่แลงนี่เข้ากรรมตางใดเจ้า ตำบลแม่แลงเฮานี่ ปี๋นี้นะ ตกลงกั๋นคณะสงฆ์นี่ตะเข้ากรรมกั๋นตี้วัดกอโมง วัดกอโมง อ๋อ ตำบลแม่แลง อำเภอป่าซาง ละปูน ตี้จริงกอโมงนี่เป๋นตำบลปากบ่อง วัดนะฮะ จ้ะ วัดเปิ้นขอไปเป๋นส่วนนึ่งของตำบลปากบ่อง เพราะว่าวัดเปิ้นบ่ครบ อ๋อ แต่ว่าเปิ้นก็ตานเถิงสองตี้อะโยม และฮีตเก่า จ้ะ ฮอยเดิมนี่เปิ้นเป๋นตำบลแม่แลง อ๋อ ก็เปิ้นจะมีขึ้นระหว่างวันตี้ 2 เถิงวันตี้ 10 นะ เดือนมกราคม 2563 64 เฮาเนี่ยนะ จ้ะ ก็เข้าอยู่ประมาณได้สัก 9 วันนะโยม สัก 9 วัน ดีละจ้ะ แม่นละ เพราะว่าตำบลแม่แลงนี่เวลาเข้ากรรมนี่ก็อุ่นหนาฝาคั่งพอสมควรเลยทีเดียวเนาะ อันนี้ญาติโยมก็ พระอาจารย์ ตำบลแม่แลงนี่นะ คนมากเจ้า แม่นละ เวลาไปนี่นะ สุมาแต่ปัจจัยเปิ้นได้เป๋นล้านขึ้นนะเจ้า อันนี้อาตมาก็บ่ได้อู้ไว้ก่อน พอโยมได้อู้แล้ว อาตมาก็ยืนยันเลยว่าเป๋นเรื่องแต๊ เจ้า ตำบลแม่แลงนี่ปี๋ไหนเข้ากรรมเนี่ย วัดใดเข้ากรรมเนี่ย ต้องยอมรับว่าได้เป๋นล้านขึ้น เจ้า ปัจจัยคนก็นักเนาะ เจ้า เวลานี่ไปในโยมว่า อู้ ป่าเส้านี่ เออ ไหนเข้ากรรมนะ ได้แสนปลาย อู้ สู้แม่แลง ได้แม่แลง เปิ้นก็เปิ้น โอ้ อุ่นหนาฝาคั่ง ได้เป๋นล้านล้านนะเจ้า เปิ้นตังอาตมาก็เพิ่งมาอยู่ตี้นี่ได้ 2 ปี๋ปลายเนี่ย ญาติโยมตังป่าซาง ตังตำบลแม่แลง โดยเฉพาะตำบลแม่แลงนี่เปิ้นปิ่นกั๋นโยม เปิ้นเอากั๋นแต๊ เจ้า เออ เปิ้นเอากั๋นแต๊ เอากั๋นแต๊ เปิ้นจ้วยกั๋นแต๊ เจ้า ตึงบ้านตึงวัดโยม เปิ้นปิ่นพลังสมัคคะ เจ้า สามัคคีกั๋น เออ เป๋นพลังอันยิ่งใหญ่อะนะเจ้า แม่นๆ เนาะ ก็ไปเจ้า อนุโมทนาเน่อ แล้วก็เน้นการปฏิบัตินะอาจารย์เนาะ แม่น ถูกต้อง แล้วเข้ากรรมเนี่ย ใจ้ เวลา เจ้า เพื่อจะ อันการปฏิบัตินี่เฮาก็เพื่อจะละกิเลสตังสามเนาะ ถ้าใผละได้ทีละน้อยละน้อยละน้อยก็ดีตี้สุดแล้วนะเจ้า พระอาจารย์เนาะ ถูกต้องละ เจ้า จะได้โยมก็ไปลืมมาปฏิบัติธรรมวัดพระธาตุเหมือนกั๋นเน่อ เจ้า ถ้ามีโอกาสจะเจ้า จะได้ไปเจ้า สาธุ โชคดี กราบไหว้สาเจ้า เจริญปอน ยังใดก็ฝากฟังข่าวสารเนาะ เกี่ยวกับเรื่องของการปฏิบัติธรรมรุกขมูลกรรมนะ ตี้วัดก่อม่วงดังกล่าวมาแล้วเนาะ อันนี้ก็เป๋นธรรมดาตี้เปิ้นอู้มาตะกี้นั้นก็เป๋นเรื่องแต๊ ญาติโยมตังหลายนะ ตั้งแต่ยุคสมัยของครูบาไว ครูบาฮอมมาละนะ ยุคสมัยตั้งแต่ก่อนๆ 10-20 ปี๋ตี้แล้วนะ ภายในตำบลนี้เป๋นตำบลต้นๆ ตำบลต้นแบบของจังหวัดละปูนก็ว่าได้นะ ตี้ครูบาอาจ๋ารย์เปิ้นได้ยกย่องนะ ในเรื่องของความเป๋นสมัคคะสามัคคีกั๋น ก็เป๋นน้ำนึ่งใจ๋เดียวกั๋น ตังฝ่ายบ้านฝ่ายวัดจ้วยเหลือเกื้อกูลกั๋นมาโดยตลอด อันนี้เปิ้นจะเป๋นวิถีชีวิตแห่งความเป๋นอยู่นะ ตี้ได้เปิ้งปาอาศัยกั๋นซึ่งวัดซึ่งบ้าน ฮักษาจารีตฮีตฮอยประเพณีเก่าๆ ไว้นะ ตี้บ่หื้อสูญหายนะ เพราะว่านับวันก็จะหายกั๋นไปนะ บรรดาพระสงฆ์องค์เจ้าเวลาเปิ้นไปเข้ากรรมนะ ตังตำบลแม่แลงนี่เปิ้นจะยกกั๋นตึงวัดเลยนะ มีจ๋ำนวนตึงหมดเนี่ย 10 วัด 11 หมู่บ้าน 10 วัดเนี่ยก็ไปหมดเลยนะ ตุ๊เจ้าพระเณรมีเต้าใดไปเข้ากรรมหมดนะ ทุกต๋นสละกั๋นไปเข้ากรรมนะ ไปจ้วยกั๋น เมื่อตุ๊หลวงเจ้าวัดไปแล้วนี่ก็ศรัทธาญาติโยมก็ไปตวยหานะ ไปผ่อเลาะไปอยู่ดี ก่อเปิ้นอยู่อย่างใด หนาวก่อ เป๋นหวัด เป๋นไข้ เป๋นไอ เป๋นเมื่อยนะ พอเป๋นไข้หวัด ไอ เมื่อยอย่างใดก็อยู่ตวยกั๋นหั้นนะ นะ ติดก็ติดตวยกั๋น ฮักษาก็ฮักษาตวยกั๋นอยู่หั้นนะ อยู่ตวยกั๋น กิ๋นตวยกั๋นหั้น ญาติโยมก็ไปอุปถัมภ์บำรุง จ้วยเหลือกั๋นไปในยามค่ำคืน ไปเป๋นเจ้าภาพกั๋น เตสน์สมทบกั๋นนะ เปิ้นจะจ้วยกั๋นอย่างอี้ มอบหมายกั๋นหื้อไปเป๋นอย่างเป๋นอย่าง คนนี้นะ ไปเป๋นเจ้าภาพคืนนี้ เปลี่ยนเลี้ยงข้าวเจ๊าหั้นหื้อกั๋นนะ เสร็จพิธีอย่างเรียบร้อย บิณฑบาตเนาะ ประกอบพิธีเสร็จ เสร็จแล้วก็เลี้ยงข้าวเจ๊าเสร็จก็สืบจะต๋าหั้นเลยนะ อันนี้ก็เป๋นกิจกรรมของเปิ้น ใผตี้สนใจ๋อยากจะมาแอ่ว มาแวะ มาเวียน มาผ่อก็มาได้เน่อญาติโยมนะ มากั๋นได้ระหว่างวันตี้ 2 เถิงวันตี้ 10 มกรา 2564 นะ ตี้จะเถิงนะ อันนี้ก็เข้ากรรมตี้วัดกอม่วง ตำบลแม่แลง อำเภอป่าซาง ละปูนเนาะ บอกข่าวสารเอิ้นนาบุญนะ หื้อญาติโยมได้ฟังไป ก็เพื่อจรรโลงพระพุทธศาสนานะ เพื่อนำปาหื้อเกิดความสุขนะ แล้วก็เกิดก๋านฮักษาอนุรักษ์วัฒนธรรมประเพณี นำมาซึ่งส่งเสริมซึ่งก๋านปฏิบัติธรรมกรรมฐานของพระสงฆ์องค์เจ้า ต๋ามจารีตฮีตฮอยบ่าเก่าของครูบาแบบล้านนาเฮานะ วันนี้ก็คงจะทิ้งท้ายด้วยก๋านอวยพรหื้อญาติโยมได้อยู่ดีมีสุข บุญกำจูปู๋จา เจริญด้วยอายุ วรรณะ สุขะ พละ ทุกท่านทุกคน และติดต๋ามรับฟังรายก๋านของอาตมาภาพเมื่อคืนได้ เวลา 8 โมงเกิ่งเถิง 10 โมงเมื่อคืน ในรายก๋านมองข่าวสารผ่านแสงธรรม สำหรับวันนี้ ขอความสุขสวัสดีบังเกิดแก่ญาติโยม